الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދާލް މީދޫގެ އިންތިޚާބީ ކައުންސިލް ރައީސް އަދި ކައުންސިލަރުން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ވަޒީރުންނާ، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ، ޕާޓީގެ ލީޑަޝިޕްގެ އެންމެހާ ބޭފުޅުން، އަދި ކުންފުނިތަކުގެ ވެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް އަވަސްވެ ގަންނާނީ މި ތާރީހީ ކާމިޔާބީގެ އުފަލުގަ މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ހިތުގެ އެންމެ ފުންމިނުން މަރްޙަބާ ދެންނެވުމަށް. ވަރަށް ބޮޑަށް މަރްޙަބާ. ހަގީގަތުގަވެސް ވަރަށް ބޮޑު، ވަރަށް ތާރީޚީ ކާމިޔާބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މިންވަރު ކުރެއްވީ. ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އިޚްލާޞްތެރި މިންނެ ބުރަ މަސައްކަތުގެ ނަތީޖާ. މި ކާމިޔާބީން އަޅުގަނޑަށް ދޭހަކޮށްދޭ މުހިއްމު ފިލާވަޅެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާ ފިލާވަޅަކީ، ތިބޭފުޅުން ތި ކުރެއްވެވި އިޚްލާޞްތެރި ދެގޮތެއް ނުވާ މިންނެ އެކުވެރި ބުރަ މަސައްކަތް. އެ މަސައްކަތް އެގޮތުގަ ތިބޭފުޅުން ނުގުޑާފަދަ އަޒްމެއްގަ ކުރެއްވި ކަމީ އަޅުގަނޑުމެންނަށް މި ކާމިޔާބީ ލިބުމުގަ އެންމެ ބޮޑު އެއް ސިއްރެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، އެކަމަށްޓަކާ މި އިންތިޚާބު އިއްޔެގަ ކާމިޔާބު ކުރުމުގަ ހަމަ އެންމެ އިސް ދައުރުން ފެށިގެން ގޮސް ހަމަ އެންމެ އާދައިގެ އެންމެ ކުޑަކުޑަ ކަމަކާ ހަމައަށްވެސް ހުރިހާ ކަމެއްގަ އުޅުއްވި ބޭފުޅުންނަށް އަދި އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓަށް އިތުބާރުކޮށް، އަޅުގަނޑުމެންނަށް އިތުބާރުކޮށް ވޯޓު ދެއްވެވި މިރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިއަދުގެ މި ކާމިޔާބީއަކީ އަޅުގަނޑުމެން އެކަމުން ހިތްވަރު ލިބިގަނެ، ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައްޓަން ވެސް ކުރަންޖެހޭނެ ކަންތައް ގޮތުގަ ދެކެން. އާދެ، އަޅުގަނޑު ހަމަ ކުރިއަށް ދިޔުމު ކުރިން މި އަތޮޅުގަ، މި ދާއިރާގަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން ދިޔަ ރިނބުދޫން ވެސް، އެރަށުން ވެސް އަޅުގަނޑުމެންނަށް ހުރިހާ ގޮނޑިއެއް މީދޫ ފަދައިން ލިބިގެން ގޮސްފަ މިވަނީ. އެހެންވީމަ، ރިނބުދޫގެ ހުރިހާ އިންތިޚާބު ވެފައިވާ ހުރިހާ ކައުންސިލަރުންނާ، ޑަބްލިއުޑީސީ މެމްބަރުންނާ، ކެމްޕޭން ޓީމާ، ވޯޓު ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މީދޫގެ ޑަބްލިއުޑީސީގެ ދެ ގޮނޑިއާ ކައުންސިލްގެ ތިން ގޮނޑި އަޅުގަނޑުމެންނަށް ލިބިގެން ގޮސްފަ މިވަނީ. އާދެ، އަޅުގަނޑު ހަމަ މި ނޭވާގަ މި ފުރުސަތުގަ ހަމަ މި ދާދި ފަހުން ބޭއްވުނު އެހެން އިންތިޚާބެއް، އާދެ، އައްޑޫ ސިޓީގެ ހިތަދޫ އުތުރު ދާއިރާގެ ބައި އިލެކްޝަންގެ ވާހަކަ ފާހަގަކޮށްލާފަ ކުރިއަށް ދާނަން. އާދެ، އިންތިޚާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބެއް ނުވެ. ކާމިޔާބެއް ނުވި، އަޅުގަނޑުމެންނަށް ގޮނޑި ނުލިބޭ. އެހެން ނަމަވެސް، ވަރަށް، ވަރަށް، ވަރަށް ކާމިޔާބީ މަސައްކަތްތަކެއް ކުރެވުނު. ހަމަ ސުމަކުން ފަށައިގެން ކަހަލަ ގޮތަކަށް ވަރަށް އިޚްލާޞްތެރި ބުރަ މަސައްކަތްތަކެއް ވަރަށް ގިނަ ބޭފުޅުން ކުރެއްވެވި. ހަމަ އެކަމަށްޓަކާ ވެސް އެ އިންތިޚާބުގަ އެ މަސައްކަތް ކޮށްދެއްވާ، އެ ތާރީޚީ ނަތީޖާތައް ނެރެދެއްވި ހުރިހާ ބޭފުޅުންނަށް، ވޯޓް ދެއްވި ހުރިހާ ބޭފުޅުން ހިމެނޭހެން، އަޅުގަނޑު ހަމަ ހިތަދޫ އުތުރު ދާއިރާގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. އާދެ، ޕީއެންސީ އުފެދިގެން މިއަދާ ހަމައަށް އައިއިރުގަ، ﷲގެ އިރާދަފުޅާ މިންވަރުފުޅާ އެކުގަ މި ޕާޓީ ވެގެން ގޮސްފަ މިވަނީ، ރައްޔިތުންގެ ތާއީދު އެންމެ ބޮޑަށް ރައްޔިތުން ދެއްވާފައިވާ ޕާޓީއަށް. ޕާޓީ އުފަންވީއްސުރެ މިއަދާ ހަމައަށް އައިއިރުގަ ބޭއްވުނު އިންތިޚާބުތަކުގެ ތެރެއިން އެންމެ ގިނަ ކާމިޔާބީތައް ރައްޔިތުން އިތުބާރު ކުރައްވާ ދީފާވާ ޕާޓީ ގޮތުގަ މިވަނީ ޕީއެންސީ. އާދެ، އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް މި އިތުބާރު ކުރެއްވެވި ހުރިހާ ރައްޔިތުންނަށް ހަމަ އަބަދުވެސް އަޅުގަނޑު ހިތުގަ އޮންނަ ޝުކުރު ތަކުރާރު ކުރަން. އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ފިކުރަކީ ވަރަށް ވަރުގަދަ ނުގުޑާ ފަދަ ފިކުރެކޭ. އެއީ މާތްވެގެންވާ އިސްލާމް ދީން މަތިވެރިކޮށް، ޤައުމު އިސްކޮށް، ޤައުމު ކުރިއަށް ނެރޭ ޤައުމީ ފިކުރުކަން. އިރާދަކުރެއްވިއްޔާ، މި ސަރުކާރު ކުރިއަށް މި ދަނީ، އަދި ކުރިއަށް އޮތް ތާގަ ދާނީ ވެސް މި ފިކުރުގެ މަތީގަ. މާތްވެގެންވާ އިސްލާމް ދީން މަތިވެރިކޮށް، އެ ދީނަށް ނަޞްރު ދިނުމުގެ ވަރުގަދަ ސިޔާސަތު ޢަމަލީ ގޮތުން ތަންފީޒު ކުރުމާއެކު، މި ޤައުމުގަ ހަމަޖެހުން ޤާއިމްކޮށް، ތަރައްޤީ ޙާޞިލްކޮށްދީ، ހުރިހާ ސިފަތަކެއްގަ، ހުރިހާ މާނައެއްގަ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ، މިދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތަކީ މީ، އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ މީ، އަޅުގަނޑުމެންގެ ކިބައިން ރައްޔިތުންނަށް ޔަގީންވާ ކަމަކީ މިދެންނެވި ސިޔާސަތު، ހަމަޖެހުން، ތަރައްގީ، ރައްކާތެރިކަން. އަޅުގަނޑުމެން ކިބައިން ރައްޔިތުންނަށް ލިބޭނީ ވެސް މި ކަންތައްތައް. މި ރަށުގެ ތަރައްގީގަ ވެސް، މި ދާއިރާގެ ތަރައްގީގަ ވެސް، އަދި މި އަތޮޅާ މުޅި ރާއްޖޭގެ މުސްތަޤްބަލް ތަރައްގީ ކުރުމުގަ ވެސް، މުޅި ރާއްޖޭގެ ހަމަޖެހުން ޤާއިމް ކުރުމުގަ ވެސް، އަދި މުޅި ޤައުމުގެ ރައްކާތެރިކަން ފަރުދީ ގޮތުންނާ މުޖްތަމަޢު ގޮތުން އަދި ޤައުމީ ފެންވަރުގަ މިނިވަންކަމާ ސިޔާދަތާ ހުރިހާ މާނައެއްގަ ރައްކާތެރިކަން ހޯދައިދިނުމުގަ ވެސް އަޅުގަނޑުމެން ކިބައިން އެކަންތައް ފެނިގެން ދާނެ. އާދެ، އަޅުގަނޑުމެންނަށް މާ ދުރުނޫން މާޒީގަ ކަންތައްތައް ފެނިފަ. އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލޭ ހިސާބަށް ކަންތައްތައް މީގެ ކުރިން ގޮސްފަވޭ. އެއީ އަޅުގަނޑުމެންނަށް ހަނދާނުން ފިލުވާލެވޭނެ ކަންކަމެއް ނޫން. މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ޤައުމާމެދު ވިސްނާ މިކަންކަން ހަނދާނަށް ގެންނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ކަންތައްތައް ހިނގަމުންދާ އިރު، އަޅުގަނޑުމެންގެ ސިކުނޑިން އަމިއްލައަށް ވިސްނަން ޖެހޭ ކަންކަމެއް ހުންނަނީ. މީގެ ކުރީގަ ކިހިނެއްތޯ ކަންތައްތައް ވެފަ ހުރީ. އާދެ، މާ ދުރުނޫން މާޒީގަ މިދިޔަ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދުން ބޮޑު ބައެއް އެނގުމެއް ކެހުމެއް ނެތި، ޤާނޫނާ ގަވާއިދާ ޚިލާފަށް، ޤާނޫނު އަސާސީއާ ވެސް ޚިލާފަށް، ރައްޔިތުން މަޖިލީހުގެ ވެސް ދައުރެއް ނެތި، ބޮޑު ބައެއް ދޫކޮށްލި ސިޓީއެއް ފޮނުވާ. މި ކަންތައް ހިނގާފަ ހުރި ގޮތް. އެއީ އޭރު ކަންތައް ވީ ގޮތް. އެ ފަނާ ކުރަނިވި ސިޔާސަތުން ކަންކަން ރައްޔިތުންނަށް ލިބުނު ގޮތް. އެހެންވެސް މި ބިނާ ކުރަނިވި ފިކުރުގެ ސިޔާސަތުގެ ދަށުން އެ ފޮނުވި ސިޓީ އަނބުރާ މިހާރު އޮތީ ގެނެސް. މިހާރު އެ ގެއްލުވާލި، އެ ދޫކޮށްލި، އެ ވިއްކާލި ކަނޑުގެ ސަރަހައްދު އެއީ ރަސްމީކޮށް އަނެއްކާވެސް ޤާނޫނީ ހަމަތަކުގެ މަތިން މި ރާއްޖޭގަ ހުރި ޤާނޫނުތަކުގަ ވާގޮތުގެ މަތިން އަޅުގަނޑުގެ ބައެއްކަމުގަ އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. ދެން އެހެންނަމަވެސް އިންޓަނޭޝަނަލް މިންގަނޑުތައް ހުންނަ ގޮތުން އަޅުގަނޑުމެން ޤާނޫނީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަންޖެހޭ. އެ މަސައްކަތް އެބަ ހިނގާ. ރަސްމީކޮށް އެ ބައި ސަރުކާރުން މިދަނީ ރާއްޖޭ ކަނޑުގެ ސަރަހައްދު ތެރެއަށް ރަސްމީކޮށް ލިޔެކިޔުމުން ހިމެނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރަމުން. ޚަރަދު ބޮޑު މަސައްކަތެއް އެހެންނަމަސް ޤައުމުގެ ހައްގުގަ ކުރަންޖެހޭ ކަމެއް. ޚަރަދު ކޮށްގެން މިދިޔަ ސަރުކާރުން ވަކީލުންނަށް ރައްޔިތުންގެ ފައިސާއިން އެތައް މިލިއަން ރުފިޔާ ޚަރަދު ކޮށްގެން އެތަން ދޫކޮށްލި. ދޫކުރަން ޚަރަދު ކުރި. އެހެން ކަންތައްތައް ގޮސް. އެހެންނަމަސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރަން މިދަނީ މިދެންނެވި ޤައުމީ ފިކުރުގަ ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ސަލާމަތްކޮށްދީ ރައްކާތެރި ކުރުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ. އަޅުގަނޑުމެން ކިބައިން މި ފެންނަނީ އަޅުގަނޑުގެ އަބަދުވެސް ކަނޑައަޅާ އިޢުލާންކޮށްފަ އޮންނަ ޚާރިޖީ ސިޔާސަތު، ދިވެހިން އިސްކުރުމުގެ ސިޔާސަތު. މޯލްޑިވްސް ފަސްޓް. އަޅުގަނޑުމެން އިސްކުރާނީ، އަޅުގަނޑު ކުރިމަތީގަ އެންމެ އިސްވާނީ ދިވެހިން. އެހެނެއް ނޫން މީގެ ކުރީ ކަންތައްތައް ވެފަ ހުރީ. މީގެ ކުރީގަ ވަކި ގައުމެއް ބޭނުންވާ ގޮތަށް ހުރިހާ ކަމެއް ވާ ގޮތަށް އޮތީ. މީ ހަގީގަތް. ބޭނުންވީމަ ގައުމުތަކާ ސިޔާސީ ގުޅުން ވެސް ކަނޑާލަނީ. އިންޓަރނޭޝަނަލް ޖަމާއަތްތަކުން ވަކިވެސް ވަނީ. މިގޮތަށް މީގެ ކުރީގަ މިދިޔަ ދެތިން ސަރުކާރެއްގަ ކަންތައްތައް ހިނގާފަ ހުރީ. އެހެންނަމަސް އަޅުގަނޑުމެން އިސްކުރަނީ ދިވެހިންނަށް ކޮބާތޯ އެންމެ ފައިދާ ހުރި ގޮތަކީ، މި ގައުމަށް އެންމެ ފައިދާ ވާނެ ގޮތަކީ ކޮބާތޯ ބަލާ އެގޮތުގަ ކުރިއަށްދާ ސިޔާސަތު. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ރުޅި ގައުމެއް ނޯންނަ، އަޅުގަނޑުމެންނާ ހުރިހާ ގައުމުތައްވެސް މިދެންނެވި ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެންނަށް އެ އެހީތެރިކަން، ދިވެހި ރައްޔިތުންނަށް އެހީތެރިކަން ދޭނަމަ، ދިވެހި ގައުމުގެ ތަރައްގީއާ ރައްޔިތުންގެ ތަރައްގީއަށް ސަޕޯޓު ކުރާނަމަ، އަޅުގަނޑުމެންގެ ގައުމުތަކާ ގާތްވާނެ. އެއީ ކިތަންމެ ކައިރި ގައުމެއް ވިޔަސް، ކިތަންމެ ދުރު ގައުމެއް ވިޔަސް، ކިތަންމެ ކުޑަ ގައުމެއް ވިޔަސް، ކިތަންމެ ބޮޑު ގައުމެއް ވިޔަސް. ހަމައެކަނި އަޅުގަނޑުމެން އިސްތިސްނާކޮށްފަ އޮންނާނީ އިޒްރޭލް. އެހެންނެއް ނޫނެއްނުތޯ ކުރީގަ؟ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ ވާނެ މީގެ މާ ދުރުނޫން މާޒީގަ އިޒްރޭލާ ވަރަށް ބޮޑަށް ގާތްވެގެން ދިޔަތަން. ގާތްވެގެން ދިޔަ ދިޔަ ވަރަކީ ގޮސް އަޅުގަނޑުމެންގެ ލޮލަށް ފަރުވާ ކުރަން ޑޮކްޓަރުން ވެސް ގެންނަން އުޅުނީ އިޒްރޭލުން ނޫންތޯ؟ މި މާ ދުރުގަ ހިނގި ކަންކަމެއް ނޫން މިއަކީއެއް. އިޒްރޭލްގެ އެއާލައިން މިތަނުން އުދުހުމަށް ކަންތައްތައް ތައްޔާރުކޮށް، މި ހުރިހާ ކަމެއް ވެސް ހިނގަމުން ނޫންތޯ ދިޔައީ؟ އެހެންނަމަސް ރައްޔިތުން، ގައުމު ދެކެ ލޯބިވާ ރައްޔިތުން ނުކުމެ އިހުތިޖާޖު ކޮށްގެން ކަން ހުއްޓުވަން ޖެހުނީ. އެއީ ފަނާކުރަނިވި ސިޔާސަތު ތަންފީޒު ކުރިއިރު ކަން ހިނގި ގޮތް. އެހެންނަމަސް މި ބިނާކުރަނިވި ފިކުރުގަ އިޒްރޭލުގެ ޕާސްޕޯޓުގަ މި ގައުމަށް އައުން އޮތީ މަނާކޮށްފަ. މީ ތަފާތަކީ. މީ ދިވެހިން އިސްކުރުމުގެ، ގައުމު އިސްކުރުމުގެ ތަފާތަކީ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފަ ވަނީ ދީނާ ދުރު ސިޔާސަތު. އެމްޑީޕީގެ ފުރަތަމަ ސަރުކާރުގެ ސިޔާސަތަކަށް ވެފަ އޮތީ އޯލްޓަނޭޓިވް ނެރެޓިވް ހޯދުމުގެ ސިޔާސަތު. ދީނީ އިލްމުވެރިން ދައްކާ ވާހަކަ ނޫން ގޮތެއް ހޯދުމުގެ ސިޔާސަތު. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ އޮތްގޮތް ފިޔަވާ އެއަށްވުރެ މޮޅު ގޮތެއް ހޯދުމުގެ ސިޔާސަތު. ހަމަ އެ ފިކުރުގެ އެ ޕާޓީގެ ދެން އައި ސަރުކާރުގަ އޮތީ އެމްޑީއެން ރިޕޯޓުގެ ސިޔާސަތު. އަޅުގަނޑުމެންގެ އަގީދާޔަށް ޖޯކު ޖެހުމުގެ ސިޔާސަތު. އެ ޖޯކު ޖެހި މީހުންނަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ ފައިސާއިން މުސާރަ ދީގެން 5 އަހަރު ނިންމާލި ސިޔާސަތު. މީ ހަގީގަތް. މި ހަގީގަތަކީ އަޅުގަނޑުމެން ލޯމަރާލިޔަސް ބަދަލުނުވާނެ ހަގީގަތް. ނިމިފަ އޮތް ކަމެއް ވީމަ، ހިނގާފަ އޮތް ކަމެއް. އެކަން ކިހިނެއްތޯ އަންޑޫ ކުރާނީ؟ މި ހިނގާފަ އޮތް ކަންކަން. އެހެންނަމަސް މި ސަރުކާރުގެ ސިޔާސަތަކީ އިސްލާމް ދީނަށް ނަސްރު ދިނުމުގެ ސިޔާސަތު. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މަދަކީ، އެންމެ މައިގަނޑު އަސާސަކީ އިސްލާމް ދީނަށް ނަސްރު ދިނުން. އެހެން މި ގައުމުގަ އަޅުގަނޑުމެން ތުއްތު ކުދިންނުން ފެށިގެން ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކަންކަން ތަރުތީބު ކުރުމުގަ، ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އަސާސަކީ އެއީ. އެހެންވީމަ، އުޑާ ބިމާ ހާވެސް ތަފާތު މި ސަރުކާރުގެ، މި ޕާޓީގެ ސިޔާސަތު. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ ވަނީ، ކޮންމެހެން އަބަދު ހަމައިގަ ތިބެން ނުޖެހޭނެ ކަމުގެ ސިޔާސަތު. ޑްރަގާ، ވޭޕާ، މި ހުރިހާ ފަދަ ތަކެތި، މި ބާވަތުގެ ހުރިހާ ތަކެއްޗެއް އާންމު ކުރުމުގެ ސިޔާސަތު ނޫންތޯ؟ އަޅުގަނޑުމެންނާ ސަރުކާރު ހަވާލުވިއިރުގަ ވޭޕް އޮތީ އިންތިހާޔަށް ފެތުރިފަ. ޑްރަގް އޮތީ އިންތިހާޔަށް މުޅި ގައުމުގެ ތެރޭގަ އާންމުވެފަ. އެހެންނަމަސް އަޅުގަނޑުމެންގެ ބިނާކުރަނިވި ފިކުރުން ކަންކަން ތަންފީޒު ކުރަމުން މިދަނީ އެހެނެއް ނޫނެއް ނޫންތޯ؟ ވޭޕް މަނާކުރެވި، ޖެނެރޭޝަނަލް ބޭނެއް ތައާރަފް ކުރެވި، ޑްރަގް ނައްތާލުމަށްޓަކާ، ޑްރަގް ޓްރެފިކް ކުރާ ފަރާތްތަކަށް މަރުގެ އަދަބު ދިނުމަށް ގާނޫނުގަ ހިމަނާ، އަދި ގާނޫނަށް ވަރުގަދަ ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ތަންފީޒު ކުރުމުގެ މަސައްކަތް މިވަނީ ފެށިފަ. މީގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅުވެގެން ދާނެ. މިކަމުގެ ވަބާގަ ޖެހިފަ ތިބި ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ޒުވާނުން ސަލާމަތްކޮށް، އެކުދިންނަކީ ގައުމަށް ފައިދާހުރި ބޭނުންތެރި ބަޔަކަށް ހެދުމުގެ މަސައްކަތް މިވަނީ މިހާރު ފެށިފަ. އެއީ ބިނާކުރަނިވި ފިކުރުގެ ތަފާތަކީ. ތަރައްގީގެ އެންމެ މުހިއްމު އެއްބަޔަކީ މިދެންނެވި ބައި. އިންސާނުން ތަރައްގީ ކުރުމުގެ ބައި. ސިކުނޑިތައް ތަރައްގީ ކުރުމުގެ ބައި. މީގެ ކުރިން މި ގައުމުގަ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ މަގުމަތީގަ އެއްވެސް ގޮތެއް ނެތިފަ، އުއްމީދު ގެއްލިފަ ޒުވާނުން ތިބި. އެހެންނަމަސް މިހާރު އަޅުގަނޑުމެން ވަޠަނީ ޚިދުމަތް ނޭޝަނަލް ސަރވިސް ޕްރޮގްރާމް ފަށާ އިރާދަކުރެއްވީތީ ބެޗަކަށްފަހު ބެޗެއް އެދަނީ ތަމްރީނުވެގެން ނުކުންނަމުން. ގައުމަށް ފައިދާހުރި، ދީންދެކެ ލޯބިވާ، މަސައްކަތްކުރަން ދަންނަ، އަޚުލާޤު ރަނގަޅު ޒުވާނުން އެދަނީ އުފެދެމުން. އެއީ ބިނާކުރުމުގެ ފިކުރުގެ ތަފާތަކީ. އެހެންވީމަ ރާއްޖޭގަ މިއޮތީ ދެގޮތް. ރައްޔިތުން ޗޫޒް ކުރަން މިއޮތީ، އިޚްތިޔާރު ކުރަން މިއޮތީ ދެ ރާސްތާއެއް. ކާމިޔާބީގެ ރާސްތާތޯ، ގެއްލުމާ ހަލާކުގެ ރާސްތާތޯ؟ ގެއްލުމާ ހަލާކުގެ ރާސްތާ އަޅުގަނޑުމެން ޚިޔާރު ކުރި ކޮންމެ ފަހަރަކު ކަންކަން ވެފަ ހުރި ގޮތް ކުޑަ ގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލަނީ. ޢަރަބި އިސްލާމީ ތަޢުލީމު ނައްތާލުން އެއީ މިދެންނެވި ފަނާކުރުމުގެ ފިކުރުން ކަން ކުރި ގޮތެއް ނޫންތޯ؟ އެމްޑީޕީގެ ފުރަތަމަ ސަރުކާރުން ފެށިގެން ދެވަނަ ސަރުކާރާ އެކީ ޢަރަބި އިސްލާމީ ތަޢުލީމު ނައްތާލުމަށް ޢަރަބިއްޔާ ސްކޫލް ތަޅާލާ މަގުމަތި ކުރީ ނޫންތޯ؟ ރެފިއުޖީން ގޮތުގަ ހެދީ ޢަރަބިއްޔާ ސްކޫލް ކުދިން ބެލެނިވެރިން. އެހެންނަމަސް މި ބިނާކުރަން ފިކުރުން މިހާރު އެވަނީ ޢަރަބިއްޔާ ސްކޫލަށް ދާއިމީ ބޮޑު ބިމެއް ހަމަޖައްސަދީ، ސްކޫލެއް އަޅާދެމުން އެދަނީ. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ދިރާސީ އަހަރު އެ ސްކޫލް ހުޅުވާ ކިޔަވަން ފަށާނެ. އެއީ ބިނާކުރުން ފިކުރާ ފަނާކުރުން ފިކުރު ހުރި ތަފާތަކީ. މީގެ ކުރީގަ ވިއްޔާ ފުލުހުންގެ މުއައްސަސާއަށް އަޅާލުމެއް ނޯވޭ. ޣައިރު ގާނޫނީ އަމުރު ކުރުން އެއީ ސިޔާސަތަކީ. ފުލުހުން ގައިގަ ތަޅާނެ ކުދިންތަކެއް ހޯދުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުން އެއީ އޭރުގެ ސިޔާސަތަކީ. އެހެންނަމަސް މިހާރުގެ ސިޔާސަތަކީ އެއީތޯ؟ މިހާރުގެ ސިޔާސަތަކީ ފުލުހުންނަކީ އެ ފުލުހުންގެ ޒިންމާ އަދާ ކުރެވޭނެ ފަދަ ބަޔަކަށް ހަދާދިނުމުގެ ސިޔާސަތު. ފަރުދީ ލެވަލްއުން ގޮސް މުޅި މުއައްސަސާ ތަރައްގީ ކުރުމުގެ ސިޔާސަތު. މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތައް އެދަނީ އަޅާ ނިމެމުން. މިހެން ގޮސް އެތައް ކަމެއް. މީގެ ކުރީގަ ސިފައިންނާ ދޭތެރޭގަ އޮތީ މަލާމަތްކުރުމުގެ ސިޔާސަތު. އެއީ އެއްވެސް އާރެއް ބާރެއް ނެތް ބައެއް ގޮތުގަ ދެކުމުގެ ސިޔާސަތު. އެހެންނަމަވެސް، މި ބިނާކުރުން ފިކުރުގެ ސިޔާސަތަކީ ސިފައިންނަކީ އަޅުގަނޑުމެންގެ ފަޚުރު ކަމުގަ ދެކުމުގެ ސިޔާސަތު. އެ ސިފައިންނަށް ބޭނުންވާ ހަމަ ކޮންމެ ކަމެއްވެސް ކޮށްދިނުމުގެ ސިޔާސަތު ދަށުން ސިފައިންގެ ޚިދުމަތް ވަރުގަދަ ކުރުމުގެ އެތައް ކަމެއް އިރާދަކުރެއްވީތީ މިދަނީ ކުރަމުން. އެހެންވީމަ ދެ ރާސްތާގެ ތަފާތު ވަރަށް ސާފުކޮށް ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމުގެ ގޮތުން މިހެން ކުރަމުންދާ ކަންކަމުގެ ތެރޭގަ ބަލާނަމަ، ބިދޭސީންގެ މައްސަލަ ވެސް އޮތީ ހިސާބުގަ ނޫންތޯ؟ މިތާ ތިބީ ކިތައް މީހުން ކަމެއް، ކޮން ބައެއް ކަމެއް އިނގެނީކީ ނޫން. ކޮރަޕްޝަންގެ ބޮޑު އޮޕަރޭޝަނެއް ހިނގަމުން ދިޔަ ކަމެއް. އެހެންނަމަސް، މި ބިނާކުރުމުގެ ފިކުރުން މިހާރު މިވަނީ މިގައުމު ތިބި އެންމެން ހޯދާފަ. ތިބި ތަނާ ކޮން ބައެއްކަން އިނގޭ. އެތައް ބަޔަކު މިހާރު ޑިޕޯޓްސް ކޮށްފި، އެތައް ބަޔަކު ރަސްމީ ސިސްޓަމަށް ވައްދާފި. އެކަން މުޅިން ހައްލު ކުރަމުން މިދަނީ. އުޑާ ބިމާހާ ތަފާތު. އެހެންވީމަ، ގައުމަށް މާނަހުރި، ގައުމަށް ފައިދާވާ، ގައުމީ ލޯބި އިސްކޮށްގެން، ގައުމަށްޓަކާ މަސައްކަތް ކުރަނީ ކޮން ބައެއްތޯ، ކޮން ސިޔާސަތެއްތޯ އިސްކުރަންވީ ވަރަށް ސާފުކޮށް ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެފަދައިން އިޤްތިޞާދުގެ ވާހަކަ ދައްކާނަމަސް އޮތީ. އަޅުގަނޑުމެންނާ ހަވާލުވި އިރު އެކަނި ކަމަށް ބަލާނަމަސް، އިޤްތިޞާދު އޮތީ ފުން އަނދަވަޅެއްގެ ތެރޭގަ. ގައުމާ ހަވާލުވެ، ހުވާކޮށް، ފުރަތަމަ ރައްޔިތުންނާ ވާހަކަ ދައްކަމުން އަޅުގަނޑު ދެންނެވި އިޤްތިޞާދީ ހާލަތު އޮތްގޮތް. އާދެ، އިޤްތިޞާދު އޮތީ ފުން އަނދަވަޅެއްގެ ތެރެއަށް ވައްޓާލާފަ. އެ ވައްޓާލާފަވާ އަނދަވަޅުން ނަގާ ކޮޅަށްޖެހުމުގެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. ފަނާކުރަނި ފިކުރުން އިޤްތިޞާދު އޮތީ ފަނާކޮށްލާފަ. ބިނާކުރަނި ފިކުރުން މިދަނީ އިޤްތިޞާދު ނަގާ ކޮޅަށްޖެހުމަށް މަސައްކަތް ކުރަމުން. އާދެ، އަޅުގަނޑު ގަސްތުކުރަން މި ހިސާބުން ކުޑަ ޕްރެޒެންޓޭޝަނަކުން މި ވާހަކަ ދަންނަވާލެވޭތޯ ބަލަން. ދަރަނި ދެއްކުމުގަ އަޅުގަނޑުމެން ކަންކުރަމުން އައި ގޮތުގެ ވާހަކަ. އާދެ، ފާއިތުވި ދެ އަހަރާ ބައިގެ ތެރޭގަ ސަރުކާރުން އަދާކޮށްފައިވާ ބޭރުގެ ދަރަންޏާ ބެހޭ ބައެއް މުހިންމު ވާހަކަތައް. އާދެ، ކަންކަމަކީ ވާހަކަ ކޮންމެ ގޮތަސް ދެއްކިދާނެ ކަމެއް، ހަގީގަތް ބަދަލެއް ނުވާނެ. އެހެން ހަގީގަތް މި ދަންނަވާލަނީ. އާދެ، މި ސަރުކާރުގެ ފުރަތަމަ ދެ އަހަރާ ބައިގެ ތެރޭގަ މި ސަރުކާރުން މިވަނީ 1.29 ބިލިއަން އެމެރިކާ ޑޮލަރު ދައްކާފަ. މީގެ ތަފްސީލް އަދި އަޅުގަނޑު ކިޔާދޭނަން މި ކޮން ބަޔަކު ނެގި ކޮން ދަރަންޏެއްކަން. ހަމަ ކޮމްޕެއާ ކޮށްލުމުގެ ގޮތުން، އަޅާ ކިޔާލުމުގެ ގޮތުން މި ދަންނަވާލަނީ، މިދިޔަ ސަރުކާރުގެ 5 އަހަރު ތެރޭގަ ދެއްކީ 953 މިލިއަން ޑޮލަރު. އަޅުގަނޑު މި 2 އަހަރާ ބައި ތެރޭ 1.2 ބިލިއަން މި ދެއްކީ. އޭގެ ކުރިން 2013 އިން 2018 އޮތް ސަރުކާރުން، ރައީސް ޔާމީންގެ ސަރުކާރުން ދައްކާފަވަނީ 5 އަހަރު ތެރޭގަ 418 މިލިއަން ޑޮލަރު ބޭރުގެ ދަރަނި. އެހެންވީމަ، މިދިޔަ ސަރުކާރަށްވުރެ ވެސް ގިނަ، އަދި އޭ ކުރީ ސަރުކާރަށްވުރެ ވެސް އަޅުގަނޑުމެން ދެ ސަރުކާރުގެ 5 އަހަރުގެ ދަރަންޏަށްވުރެ ވެސް އަޅުގަނޑުމެން މި 2 އަހަރާ ބައިގެ ތެރޭގަ ދެއްކި ދަރަނި، ބޭރުގެ ދަރަނި އަދާކުރި އަދަދު ގިނަ. އާދެ، ވާތްފަރާތުގަ ވާ ޗާޓުން މި ފެންނަނީ ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ، މިދިޔަ ސަރުކާރުގެ 2 އަހަރާ ބައިގެ ތެރޭގަ ދައްކާފަ ވަނީ 428 މިލިއަން ޑޮލަރު. އަދި ރައީސް ޔާމީން ސަރުކާރުގެ ފުރަތަމަ 2 އަހަރާ ބައިގެ ތެރޭގަ ދެއްކީ 191 މިލިއަން ޑޮލަރު. މި ސަރުކާރުގެ 2 އަހަރާ ބައި ތެރޭގަ މިހިރީ ދައްކާފަ ހުރި އަދަދުތައް. 1.29 ބިލިއަން ޑޮލަރު 2 އަހަރާ ބައި ތެރޭގަ ވަނީ ދައްކާފަ. އާދެ، މިދިޔަ ދެ ސަރުކާރުގެ 5 އަހަރު ދެއްކި އަދަދު ވެސް އަޅުގަނޑުމެންނަށްވުރެ މަދުކަން ކަނާތްފަރާތުން މި ޗާޓުން އެބަ ފެނޭ. އާދެ، މި ދަރަނިތައް، މި 1.29 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން މި ސަރުކާރުން މި ދެއްކި ދަރަނި، މި ކޮން ސަރުކާރުތަކެއްގެ ދަރަނިތަކެއްކަން އަޅުގަނޑު މި ޗާޓުން މި ދައްކާލަނީ. އާދެ، މި ސަރުކާރު އައި ފަހުން ނެގި ދަރަނިން މި 1.29 ބިލިއަން ޑޮލަރު ތެރޭގަ ހިމެނީ އެންމެ 4.9 މިލިއަން ޑޮލަރު. އެހެންނަމަވެސް، ރައީސް އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުގެ 891 މިލިއަން ޑޮލަރު އަޅުގަނޑު މިހާރު ދައްކައިފި. 891 މިލިއަން ޑޮލަރު. ރައީސް ޔާމީން ސަރުކާރުން ނެގި ދަރަނިތަކުގެ ތެރެއިން 195 މިލިއަން ޑޮލަރު މި 1.29 ބިލިއަން ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް ރައީސް ނަޝީދާ ރައީސް ވަހީދުގެ ދެ ސަރުކާރު އެއްކޮށް އެ 5 އަހަރު ނަގާފަ ހުރި ދަރަނީގެ ތެރެއިން ވެސް 62.5 މިލިއަން ޑޮލަރު މި 1.29 ބިލިއަން ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް އޭގެ ކުރިން ރައީސް މައުމޫނުގެ ސަރުކާރުގެ ތެރޭގަ އެކިއުމިއުލޭޓް ވެފަ ހުރި ދަރަނީގެ ތެރެއިން ވެސް 38.1 މިލިއަން ޑޮލަރު މި 1.29 މިލިއަން ތެރޭ ހިމެނޭ. އެހެން މީގެ ކުރީގަ ހުރިހާ ސަރުކާރުތަކުން ހުރިހާ ރައީސުން ނެގި ދަރަނި އަޅުގަނޑުމެން ދައްކާފަ މިހިރީ. އެއްބައި، އޭގެ އެއްބައި. އަދި މިވަރަކުން ނުނިމޭ، އަދި މި ދެއްކުނު ވަރަށްވުރެ ގިނައޭ މިދިޔަ ސަރުކާރުތަކުން ނަގާފަ ހުރި އަދި ދައްކަން އޮތް އަދަދު. އެހެން މި ޗާޓު ދެން ބަލާލަމާ. އެކި ސަރުކާރުތަކުން ނަގާފަވާ ސަރުކާރުގެ ސީދާ ބޭރު ދަރަންޏަށް ބާކީ ދައްކަން ހުރި ފައިސާ. އާދެ، ބާކީ ކޯއްޗެއްތޯ މިހިރީ؟ އަޅުގަނޑުމެން މި 2 އަހަރާ ބައި ތެރޭގަ ނެގި ދަރަނި، ބޭރުގެ ދަރަނިން ދައްކަން އިނީ 239 މިލިއަން ޑޮލަރު. އެހެންނަމަވެސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ 5 އަހަރުގެ ސަރުކާރުން 1141.7، އާދެ، 1.14 ބިލިއަން ޑޮލަރުގެ ދަރަނި ނަގާފަ އަދިވެސް އަޅުގަނޑުމެން އެބަ ދައްކަން. އަދިވެސް ދައްކަން އެބަ ކުރިއަށް އޮތް އަހަރުތަކުގަ މި ސަރުކާރުން ވެސް އަދި ދެން އަންނަ 5 އަހަރެއްގެ ތެރޭގަ އޮންނަ ސަރުކާރަކުން ވެސް ދައްކަން ޖެހޭ. ހަމަ އެގޮތަށް ރައީސް ޔާމީންގެ ސަރުކާރުން ނަގާފަ ހުރި ދަރަނީގެ ތެރެއިން ވެސް އަދި ދައްކަން އެބައި 710 މިލިއަން ޑޮލަރު. ރައީސް ނަޝީދާ ރައީސް ވަހީދުގެ ދެ ސަރުކާރު އެއްކޮށް އެ 5 އަހަރު ނެގި ދަރަނީގެ ތެރެއިން އަދި ދައްކަން މިދެންނެވި 1.29 ދެއްކީމަވެސް އަދިވެސް ދައްކަން އެބަ 150.4 މިލިއަން ޑޮލަރު. އޭގެ ކުރިން ރައީސް މައުމޫނުގެ ސަރުކާރުން ނަގާފަ ހުރި ދަރަނިތަކުގެ ތެރެއިން ވެސް އަދިވެސް ދައްކަން އެބަ 106.3 މިލިއަން ޑޮލަރު. މީ ރައްޔިތުން ބޮލުގަ އެޅުވިފަ ހުރި މީގެ މިދިޔަ ހުރިހާ ރައީސުން ނަންގަވާފަ ހުރި ދަރަނިތައް. އަޅުގަނޑުމެން އިހަށްދުވަހު 1.29 ބިލިއަން ޑޮލަރު ދެއްކީމަވެސް އަދިވެސް ދައްކަން ހުރި ވަރު. އެހެންވީމަ، މީ ކަންކަން ހުރި ހިސާބަކީ. އަނދަވަޅުގެ ފުންމި. މި އަނދަވަޅުން ނަގަން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ގައުމު އިސްކޮށްގެން، ގައުމު ދެކެ ލޯބިވެ، ގައުމަށްޓަކާ، ގައުމު އިސްކޮށްގެން، ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން މި ކުރަނީ މި މަސައްކަތް. ދެން މި ވާހަކަ ދެއްކީމަ ބައެއް މީހުން ހިތްހަމަނުޖެހުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. އާދެ، ދެންމެ މި ދެންނެވި ދަރަނީގެ ވާހަކަ ދެން ތަންކޮޅެއް ޓެކްނިކަލް ޓާމްސް، އެހެންނަމަވެސް ވީހާވެސް އާދައިގެ ގޮތަކަށް ދަންނަވާލޭތޯ މި ޗާޓް ހަދާފަ މިވަނީ. އާދެ، ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް ނުވަތަ ޖީޑީޕީ. ޖީޑީޕީގެ ނިސްބަތުން ދައުލަތުގެ ދަރަނި ވެފަ ހުރި ގޮތް. އާދެ، ތިރީގަ މި އިންދަ އަހަރުތަކަށް ބަލާނަމަ، 2015 އެބައިން، 2018 އެބައިން، 2023 އެބައިން، 2026ގެ މޭ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އާދެ، ނޫކުލައިގެ ރޮނގާ މަތީން އިންދަ ގަދަ ފެހި ކުލައިގެ ރޮނގު ނޫނިޔާ އެންމެ މަތީގެ އިންދަ ޗާޓުގަ މިވާ ގޮތަކީ، ދައުލަތުގެ ޖުމްލަ ބޭރު ދަރަންޏާ، ދައުލަތުގެ ޖުމްލަ ދަރަންޏާ މި ދެ ޗާޓު މި ފެންނަނީ، ރައީސް ޔާމީންގެ ސަރުކާރުން ފެށިގެން ގޮސް، ރައީސް އިބްރާހިމް ސޯލިހުގެ ސަރުކާރު ނިމެންދެކަ ދަރަނި ޖީޑީޕީގެ ނިސްބަތުން މައްޗަށް އަރަމުން ދިޔަތަން. 2023 ވަނަ އަހަރު މި ސަރުކާރު ފެށުނުއިރުގަ، ދައުލަތުގެ ޖުމްލަ ބޭރު ދަރަނި ހުރީ 51.3%ގަ ޖީޑީޕީގެ ނިސްބަތުން. އަދި ދައުލަތުގެ ޖުމްލަ ދަރަނި ހުރީ ޖީޑީޕީގެ ނިސްބަތުން މި ސަރުކާރު ފެށުނުއިރުގަ 123.6%ގަ. 2023 އިން ނަންބަރާ ދިމާލުން ބައްލަވާލީމަ ފެނިވަޑައިގަންނަވާނެ. އާދެ، އެހިސާބުން ދެން ބައްލަވާ މޭ 2026އާ މެ ވެގެން ގޮސްފައިވާ ގޮތް. ދައުލަތުގެ ޖުމްލަ ބޭރުގެ ދަރަނި ޖީޑީޕީ ނިސްބަތުން 123.6%ގަ ހުރި ޖުމްލަ ދަރަނި މި ސަރުކާރުން މިހާރު މިވަނީ 121.2އަކަށް ތިރިކޮށްފަ. ރައްޔިތުންގެ ބޮލުގަ، މީހެއްގެ ބޮލުގަ އެޅޭ ޖީޑީޕީގެ ނިސްބަތުން ދަރަނި ކުޑަކޮށްފަ މިވަނީ. ހަމަ އެގޮތަށް ބޭރުގެ ދަރަނިވެސް 51.3%ން 44.5%އަށް މިވަނީ މިހާރު ކުޑަކޮށްފަ އަޅުގަނޑުމެން. މި ބޭރު ދަރަނިތައް ދެއްކީމަ އޭގެ ނަތީޖާއަކީ ރައްޔިތުންގެ ކޮންމެ މީހެއްގެ ބޮލަށް މިހާރު ޖެހޭ ދަރަނި ކުޑަކޮށްފައޭ މިވަނީ. 6.8%ގެ ކާމިޔާބީއެއް ހޯދާފައޭ މިވަނީ. އެއީ އެ ވާހަކަޔަކީ. އެ މީ ހަގީގަތް. ކޮންމެ ގޮތެއް އެތެރޭގެ ދަރަނި އަޅުގަނޑުމެން އެތެރެއިން ކޮންމެސް ވަރަކަށް ބޭރުން ހޯދި ލޯނުގެ އިތުރަށް އެތެރެއިން ވެސް ލޯނު ހޯދުމުން އެތެރޭ ދަރަނި މަތިވިޔަސް ޖުމްލަ ދަރަނި ކުޑަކޮށްފަ ވާތަން މި ފެންނަނީ 6.8%. އާދެ، ހަމަ އެފަދައިން ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް ނުވަތަ ޖީޑީޕީގެ ނިސްބަތުން ސަރުކާރުގެ ސީދާ ދަރަނި ވެސް މިވަނީ 2023 އެ އަހަރުން ފެށިގެން ބައްލަވާލެއްވީމަ، ފެނިވަޑައިގަންނަވާނެ، ކުރީގެ ރައީސް ޔާމީން ސަރުކާރުން ފެށިގެން މި ސަރުކާރު ފެށޭ ހަމަޔަށް މަތިވެފައިވާ މަތިވުން އަޅުގަނޑުމެން މިވަނީ ކުޑަކޮށްފަ. އާދެ، ސަރުކާރުގެ ސީދާ ދަރަނި 2023ގަ ނޮވެމްބަރު ނިމުނުއިރުގަ ޑިސެމްބަރު މަހު ހުރީ 108.8%ގަ ހުއްޓަ، އަޅުގަނޑުމެން މިވަނީ މޭ މަހާ، މިއަހަރުގެ މޭ މަހާ ހަމަޔަށް އައިއިރުގަ 104.8އަކަށް ކުޑަކޮށްފަ. ހަމަ އެގޮތަށް ސަރުކާރުގެ ސީދާ ބޭރު ދަރަނި ވެސް މިވަނީ 37.4އަކުން 28.8އަކަށް ކުޑަކޮށްފަ. މީ އިޤްތިޞާދު އަޅުގަނޑުމެން މެނޭޖްކޮށްފަވާ ގޮތް. މީ ބިނާކުރަނިވި ފިކުރުގެ ނަތީޖާއަކީ. އެހެން ފަނާކުރަނިވި ފިކުރުން އިޤްތިޞާދު ފަނާކޮށްފަވާއިރުގަ، ބިނާކުރަނިވި ފިކުރުން މިވަނީ އިޤްތިޞާދު ބިނާކޮށްފަ. އާދެ، ބަޖެޓް ޑެފިސިޓު. ބަޖެޓް ޑެފިސިޓަކީ ވެސް ހަމަ އަޅުގަނޑުމެން އިންތިހާ ރަނގަޅުކޮށްފަވާ ކަމެއް. އާދެ، ނަތީޖާއަކީ މި ޗާޓުގެ މި މުޅި ނަތީޖާއަކީ 2025 ވަނަ އަހަރު ނިމުނުއިރުގަ އެއީ ކޮވިޑް-19އަށް ފަހު ދައުލަތުގެ ޕްރައިމަރީ ބެލެންސް ސަރޕްލަސް ވީ ފުރަތަމަ އަހަރަކީ މިދިޔަ އަހަރު. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ 10.5% ޑެފިސިޓުގަ އޮތް އެއްޗެއް. އެއީ އޯވަރޯލް ބެލެންސް، ޕްރައިމަރީ ބެލެންސް 6.4% ޑެފިސިޓުގަ އޮތް އެއްޗެއް. އެވަނީ މިހާރު މައްޗަށް ޖައްސާފަ. އެހެންވީމަ، މީ އިޤްތިޞާދު އަޅުގަނޑު މެނޭޖް ކުރި ގޮތަކީ. ދައުލަތުގެ ރިޒާވް ވެސް ބައްލަވާލައްވާ. ދައުލަތުގެ ރިޒާވް މާޗް މަސް ނިމުނުއިރުގަ ހުރީ ރާއްޖޭގެ ތާރީހުގަސް ނާރާހާ މައްޗަށް ރިޒާވް އެވަނީ 1.3 ބިލިއަން ޑޮލަރަށް އަރާފަ. ރާއްޖޭގެ ތާރީހުގަސް އެންމެ މައްޗަށް ރިޒާވް އެރީ މާޗް މަހުގެ ނިޔަލަށް ދިޔައިރުގަ. އެއީ ސުކޫކު ދައްކާ ޚަލާސް، އަދި މީގެ ނަތީޖާއަކީ، ދެން އޭގެ ނަތީޖާއަކީ ސުކޫކު ދައްކާ ޚަލާސްކޮށް، އިންޑިއާގެ ސުވަޕާ ސްޓޭޓް ބެންކް އޮފް އިންޑިއާއިން އިންވެސްޓް ކޮށްފައިވާ 50 މިލިއަން ޑޮލަރު ވެސް އަނބުރާ ދައްކާފަ. އަދި މިހާރު ފެށިގެން އުޅޭ ހަނގުރާމައިގަ ދުނިޔޭގެ ތެލުގެ އަގު އުފުލިފައިވާ އުފުލުމާ ގުޅޭ ގޮތަށް ވިސްނާގެން ތެޔޮ އިމްޕޯޓް ކުރުމަށް ފަހު ވެސް، މޭ މަސް ނިމުނިރު ދައުލަތުގެ ރަސްމީ ރިޒާވް ހުރީ 700 މިލިއަން ޑޮލަރު ވަރު މަތީގަ. އަދި ޔޫސަބަލް ރިޒާވް ހުރީ 260 މިލިއަން ޑޮލަރު ވަރު މަތީގަ. މި ޗާޓުން ފެނިވަޑައިގަންނަވާނެ. އާދެ، އަޅުމެންނާ ހަވާލުވިއިރު، މި ސަރުކާރު ހަވާލުވިއިރުގަ ބޭނުން ކުރެވޭ ރިޒާވް، އާދެ، ޔޫސަބަލް ރިޒާވް 100 މިލިއަން ޑޮލަރު ކުޑަ، 93.5 މިލިއަން ޑޮލަރު ހުރީ ޔޫސަބަލް ރިޒާވްގަ. އަޅުމެން ސަރުކާރު ހަވާލުވިއިރުގަ 93.5 މިލިއަން ޑޮލަރު ހުރީ. އެންމެ 93 މިލިއަން ޑޮލަރު ރިޒާވްގަ ހުރީ. ބޭނުން ކުރެވޭ ރިޒާވް. އެކަމަކު އަޅުގަނޑުމެން މިދެންނެވި ހުރިހާ ދަރަނިތައް ސުކޫކު ދައްކާ ހުރިހާ ކަމެއް ކޮށްފަ އަދިވެސް މޭ މަހާ ހަމަޔަށް އައިރު މިދިޔަ މޭ މަސް ނިމުނިރުގަ 260 މިލިއަން ޑޮލަރު ހެރީ ޔޫސަބަލް ރިޒާވްގަ. އަދި ގްރޮސް ރިޒާވް ހެރީ 700 މިލިއަން ޑޮލަރު މަތީގަ. މީ ހަގީގަތަކީ. އެހެންވީމަ، މިކަންކަން ކުރުމުގަ އަދި އަޅުގަނޑުމެން ދަރަނި ދެއްކީ އެކަންޏެއް ނޫން، ސުކޫކު ދެއްކިއިރުގަ ރައްޔިތުންގެ ހަރު މުދާތައް ވެސް ވަނީ ސަލާމަތްކޮށްފަ. އާދެ، ސުކޫކާ އަޅުވާފަ ދަރަނި މޯގޭޖް ކޮށްފަ ވަނީ ކޮންތަނެއްތޯ؟ އެންމެ ބޮޑު ތަނަކަށް ދަރުމަވަންތަ ހޮސްޕިޓަލް. އެއޮއް ބޮޑު އިމާރާތް އޮތީ ގެއްލުމުގެ މަގުމަތީގަ ގާދޫކޮލުން ބޭރަށް ދަނިކޮށް އަނބުރާ ގެނެސް ވަނީ. އާދެ، އެ ތަން ވެސް ވަނީ މޯގޭޖް ކޮށްފަ. އެ ސުކޫކު ނުދެއްކުންނަމަ ކިހިނެއްތޯ މިއަދު ވާނީ؟ އެތަން ގެއްލޭނެ. އެހެންނަމަސް އެ ބިމާ، އެ އިމާރާތާ، ފިނޭންސް މިނިސްޓްރީ ހުރި އިމާރާތް ހުރި ބިމާ، އަދި ބައެއް އެހެން ތަންތަން ވެސް ހިމެނޭ. މި ބިންތައް އަނބުރާ މިހާރު ހޯދާ އިމާރާތްތައް މިވަނީ ރައްޔިތުންނަށް އަނބުރާ ލިބިފަ. އެހެން އެއީ އަޅުގަނޑުމެން ކަންކަން ކުރާ ގޮތަކީ. އާދެ، ހިސާބު އަދަދު ކިޔަންޏާ ވެސް ހަމަ ކިތަންމެ އެއްޗެއް ކިޔަން އެބަހުރި. އެހެންނަމަސް ކުރު ގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލީ. އާދެ، މިގޮތަށް އަޅުގަނޑު އިޤްތިޞާދު ވެސް މެނޭޖް ކުރަނީ. މި ރަށަކީ މަސްވެރިކަމުގެ ރަށެއް. މަސްވެރިކަން ވެސް އިރާދަކުރެއްވިއްޔާ މި ސިނާއަތު ވަރުގަދަ ކުރުމަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރަނީ. ހަމަ އެ ތަފްސީލަކަށް ދާކަށް ނެތިން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސިޔާސަތު ތަންފީޒު ކުރަމުން ދާނީ މަސްވެރިކަމުގެ ސިނާއަތު ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އެތައް ގުނައެއް ރަނގަޅު ކުރެވޭނެ ގޮތަށް. މިހާރު 40 ގަޑިއިރު ފައިސާ ދިނުމުގެ އިތުރަށް އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގެ ވައުދާ އެއްވަރަށް 20 ރުފިޔާގެ ރޭޓުން ފައިސާ ދެވޭ ހިސާބަށް ގެންދެވިފަ ވަނީ. މާކެޓް ރޭޓުގަ ފްލަކްޗުއޭޓް ވާ ގޮތަށް ހަދާފަ އޮތް ނަމަވެސް، މިހާރު 16އިން، 17އިން، 18އިން، 19އިން ގޮސް 20އަށް ދެ ގޮއްސަ ވަނީ. އަޅުގަނޑުމެން މި ބަލަނީ އެންމެ ދަށްކޮށް ދާއިރުވެސް 18އަށްވުރެ ދަށް ނުވެ، 18އާ 20އާ ދޭތެރޭގަ ދެން ހަމަ އެންމެ ބޮޑަށް ހަމަ ބަލަމުން ދާނެ އަބަދުވެސް 20ގަ ހިފެހެއްޓޭތޯ. އެހެންވީމަ އެ ހިސާބަށް އެކަން ވެސް އެވަނީ ގެންދެވިފަ. އެގޮތަށް އެތައް ކަމެއް އިރާދަކުރެއްވިއްޔާ މަސްވެރިކަމުގެ ސިނާއަތު ރަނގަޅު ކުރަން ވެސް އެބަ ކުރިއަށް ގެންދެވޭ. އާދެ، ތަރައްގީގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ތަރައްގީގެ މަޝްރޫއުތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. މި ރަށުގަސް ވަރަށް ގިނަ ތަރައްގީގެ މަޝްރޫއުތައް އެބަ ހިނގާ. މި ދާއިރާގަ ވެސް، މި އަތޮޅުގަ ވެސް، މުޅި ރާއްޖޭގަ ވެސް. އާދެ، މިދިޔަ ދެތިން ހަތަރު މަހެއްގަ މި ބޭރުގެ މި ހަނގުރާމަޔާ ގުޅިގެން ތެލުގެ އަގު ބޮޑުވުމާ އަދި ތަކެތި ގެނައުމުގަ، ކޮންސްޓްރަކްޝަން މަސައްކަތްތަކަށް ތަކެތި ގެނައުމުގަ ވަރަށް ދަތިތައް ދިމާވެއްޖެ. ސަރުކާރު ކުންފުނިތަކަށް ވެސް، އަދި އަމިއްލަ ކުންފުނިތަކަށް ވެސް. އޭގެ ސަބަބުން ތަރައްގީގެ މަޝްރޫއުތަކަށް މަޑުޖެހުމެއް އައި. އެހެން ނަމަވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު މަޑުމަޑުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވެމުން އެބަދޭ. ދެން ފެންނާނީ އަނެއްކާވެސް އަޅުގަނޑުމެން މަސައްކަތުގެ ސްޕީޑް ބާރު ކުރެވިގެން ދާތަން. އަޅުގަނޑުމެން މި ހަފްތާ ތެރޭގަ މިއަދު އެންމެ ފަހުން އަޅުގަނޑުމެން ވާނީ ކެބިނެޓުގަ މަޝްވަރާކޮށް، ހުރިހާ މަޝްރޫއުތަކުގެ ތަރުތީބު ކަނޑައަޅާ ނިންމާފަ. އާދެ، މިހާރު ސޮއިކުރެފަ ހުރި މަޝްރޫއުތަކާ، މިއަހަރު އަލަށް ސޮއިކުރަން ހުރި މަޝްރޫއުތަކާ، އަދި މިއަންނަ އަހަރު އަޅުގަނޑުގެ ވައުދުތައް ފުއްދުމަށް ދެން ސޮއިކުރަން ހުރި މަޝްރޫއުތައް އެއްކޮށްލާއިރުގަ ޖުމްލަ 2645 މަޝްރޫއެއް ހިމެނޭ. މި 2645 މަޝްރޫއު ގެންދާނެ ގޮތް އަޅުގަނޑު މިހާރު މިވަނީ ޕްލޭން ކޮށްފަ. މާނަޔަކީ މިއަހަރުގެ ކޮން މަހެއްގަ ކިތައް މަޝްރޫއު، ކޮން މަޝްރޫއުތަކެއް ނިންމަންތޯ އަޅުގަނޑުމެން އިސްކަން ދޭނީ. 2027 ވަނަ އަހަރު ކޮން ބާވަތެއްގެ މަޝްރޫއުތަކެއްތޯ ނިންމަން އިސްކަން ދޭނީ. މިގޮތަށް ތަރުތީބުކޮށްގެން މި ކޭޝް ފްލޯ މެނޭޖް ކުރަމުން، މި ދަރަނިތައް ދައްކަމުން އަޅުގަނޑުމެން ގެންދިޔުމުގެ ތާވަލެއް 2028ގަ ދެން ހުރި މަޝްރޫއުތައް އެގޮތަށް މިވަނީ ތާވަލު ކޮށްލާފަ. އެހެންވީމަ، އެ ތާވަލާ އެއްގޮތަށް އަޅުގަނޑުމެން ގެންދަން އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރަމުން ދާއިރު ހަމަ މިރަށުގަ ވެސް ފެށިފަ ހުރި މަޝްރޫއުތައް، ބަނދަރު މަޝްރޫއު ކަމުގަ ވިޔަސް، ހަމަ ދެން ހުރި މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދާނެ. ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް ފުއްދުމުގަ ވެސް މިރަށުގަ ވެސް އަދި ހުންނާނެ އިތުރު މަސައްކަތްތައް ކުރަން. ބަނދަރު މަޝްރޫއު ބަލާއިރުގަސް ބަނދަރު މަޝްރޫއުގަ ވެސް އަދި އިތުރަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން، މިސާލަކަށް މަސް ބާނަން ޖެޓީއެއް ހެދުމަށް ވެސް ރައްޔިތުން އެދެމުންދޭ. އިރާދަކުރެއްވިއްޔާ ޖެޓީވެސް ހިމެނޭހެން ބަނދަރު ހަދާދޭނީ އަޅުގަނޑުމެން. ދެން ހަމަ ދެން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ގެންދަން ތާވަލު ކުރެވިގެން ދާނެ. އާދެ، މަގު ހެދުން މަޝްރޫއާ މިހެން ގޮސް ހައުސިން މަޝްރޫއުތަކާ މިކަހަލަ ގިނަ މަޝްރޫއުތައް މިރަށުގަސް އަދި މި ދާއިރާގަސް އެބަހުރި. އެހެން މި ކޮންމެ މަޝްރޫއަކަށް ބޭނުންވާ ފައިސާ އަޅުގަނޑުމެން މެނޭޖް ކުރަނީ މިދެންނެވި ދަރަނި ދެއްކުމުގެ ސިޔާސަތުގަ އަޅުގަނޑުމެން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތައް ވެސް ހާސިލް ކުރަމުން. އަޅުގަނޑުމެން ބޭނުންވޭ މި މަހު، މި އަހަރުގެ ނިޔަލަށް ދާއިރުގަ ބަޖެޓު ވަކި ވަރެއްގަ ބަހައްޓަން ޑެފިސިޓް. އަދި 2027ގެ ބަޖެޓު ވަކި ވަރެއްގަ ބަހައްޓަން. ޕްލޭނެއްގެ ތެރެއިން މި ގެންދަނީ. އެހެން އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މި ކަންކަން ތަންފީޒު ކުރަމުން އަޅުގަނޑުމެން ގެންދާނެ. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ކުރިމަތީގަ މިއޮތީ ދެ މަގެއްކަން. ތަރައްގީއާ ތަމައްދުންނަށް ބިނާކުރަނިވި ފިކުރު، ޤައުމު އިސްކުރާ ފިކުރު، ދީނަށް ނަޞްރުދޭ ފިކުރު، ރާއްޖޭގެ މުސްތަޤްބަލު އުޖާލާވާ ފިކުރު، އަނެއް އޮޕްޝަނަކީ، އަނެއް ގޮތަކީ ފަނާކުރަނިވި، ޤައުމަށް ހަލާކާ، ޤައުމަށް ގެއްލުން މީގެ ކުރިން ގެނެސްދީފަވާ، ޤައުމަށް ފައިދާހުރި އެއްވެސް ގޮތެއް މިހާތަނަށް ފެނިފަ ނުވާ ރާސްތާ. އަޅުގަނޑު ހިތުން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަކީ ވަރަށް ވިސްނުން ތޫނު ބައެއް. ޤައުމު ދެކެ ލޯބިވާ ބައެއް، ދީން ދެކެ ލޯބިވާ ރައްޔިތުންތަކެއް. ރައްޔިތުންގެ ދަރިންނަށް، އެ ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ ވިސްނުންތެރިކަމާއެކީ މަސައްކަތް ކުރާނެ ބައެއް. އެހެންވީމަ، އަޅުގަނޑުގެ އުއްމީދު މި ޤައުމާ ދޭތެރޭ އިރާދަކުރެއްވީތީ ވަރަށްވެސް ފޮނި. ރައްޔިތުން ކަންކަން ނިންމާއިރުގަ ޚިޔާރު ކުރާނީ މި ޤައުމުގެ މުސްތަޤްބަލް އިސްވާނެ، އުފާކަމާއެކީގަ، އުފާވެރިކަމާއެކީގަ އާރާސްތު ކުރެވޭނެ ގޮތްތައް. އާދެ، މި ޕާޓީގެ، ޕީއެންސީގެ ފިކުރަކީ މިދެންނެވި ފަދައިން ޤައުމު އާރާސްތުކޮށްދޭ، ދީނަށް ނަޞްރުދޭ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކޮށްދޭ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ކަންކަމާ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއްވެސް ރަނގަޅުކޮށްދޭ ފިކުރު. އިރާދަކުރެއްވިއްޔާ މި ޕާޓީގެ މި ސިޔާސަތު މި ސަރުކާރުން ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ އަޅުގަނޑުމެން ގެންދާނީ ތަންފީޒު ކުރަމުން. އަޅުގަނޑުމެންގެ ފަރާތުން ފެނިގެންދާނީ ނިމިގެންދިޔަ ދެ އަހަރާ ބައިތެރޭގަސް ފެނުނު ނަތީޖާ، ހަމަޖެހުން، ތަރައްގީ، ރައްކާތެރިކަން. މި ނިމިގެންދިޔަ ދެ އަހަރާ ބައިތެރޭގަ މި ރާއްޖެއަކު ނުހުންނާނެ ސިޔާސީ ގޮތުން ހައްޔަރުކުރި އެކަކުވެސް. މީގެ ކުރީގެ ފަނާކުރަނި ފިކުރުތަކުން ފެނިފާވަނީ އޭރުގެ ރައީސުންނާ ސިޔާސީ ވެރިންތައް ޖަލަށްލުމުގެ ސިފަ. ބައެއްފަހަރު ސިޔާސީ ހުރިހާ ވެރިން ޖަލަށްލާނެ. އެވަރުން ނުނިމިގެން އެ ހުރިހާ އެންމެންގެ އާއިލާތަކުގެ މީހުންނާ ރައްޓެހިންނާ އެންމެން ވެސް ޖަލަށްލާފަ އެބަހުރި. އެކަން މިހާރު މި ގައުމުން ނިމިގެން ގޮސްފި. މީގެ ކުރީގަ ކޮރަޕްޝަން ބޮޑަށް ހިންގާފިޔޭ އެމީހަކު ހިމާޔަތްކުރުން އޮންނަނީ. މިހާރު ކޮރަޕްޝަން ހިންގާފިކަން އެނގިއްޖެ އެމީހަކު، އެމީހަކީ ސަރުކާރު މަގާމެއްގަ ހުރި މީހެއް ވިޔާ ވަގުތުން ވަކިކޮށް ފިޔަވަޅު އެޅުމުގެ ސިޔާސަތު މި އޮންނަނީ. އެހެންވީމަ ހާސްބައި ތަފާތު މިހާރު. އަޅުގަނޑު ކުރިމަތީގަ ކޮރަޕްޝަނަކަށް ނޯންނާނެ އެއްވެސް ފުރުސަތެއް. ކުރީގަ ވިއްޔާ ކޮރަޕްޝަނަށް ނަމެއްގަ ޒީރޯ ޓޮލަރެންސް، އަމަލީ ގޮތުން ކޮރަޕްޝަން އެންމެ ބޮޑަށް ހިންގި މީހާ މިނިވަން ކުރުމުގެ ސިޔާސަތު ތަންފީޒު ކޮށްފަ. ވަރަށް ތަފާތު. އުޑާ ބިމާ ހާވެސް ތަފާތު. އާދެ، އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޒިންމާދާރުކަމާއެކީގަ ގައުމީ ފިކުރުގަ ގައުމު އިސްކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށްދާ ދިޔުމުގަ މީދޫގެ ރައްޔިތުންނަށް ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ތިޔަ ދެއްވާ އެއްބާރުލެއްވުމަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން ގައުމު އިސްކޮށްގެން މިކުރާ މަސައްކަތް ކާމިޔާބުވެގެން ދާނެ. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.